রে ভাই, টুলইয়া পড়িয়া। আর কিলা রে ভাই, অত টুলো বুয়াত লাগছিল বেটি অগু। আর ভাঙ্গিয়া লইয়া রে ভাই পড়ি গেছে। ইগুর মাথাত কুন্তা আছে নি, বইলে বইতেও পারে। অউ জুরে বইছে টুলো, বুঝছত নি? আর মনো অয় দপ পাড়ি লইয়া ভাঙ্গিয়া পড়ছে। ইখান তো ভাঙছে ভাঙছে, আর এখান টুল আছিল, অখান আমি ভাঙ্গিয়া ফালাইছি। দূর টিকার বেটি, আর টুলো বইতে দিতাম নায় রে ভাই। ও ভাই সাব, ই কিতা ভাই, এই নি কিতা লইয়া আইন ইখান? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। ই কিতা বাবা, ইখান কিতা লইয়াও বাবা? আচ্ছা, ইখান কিতা বাবা, ই মাথাত করি লইয়াও? উবা রে ভাই, আগে অখান থই, হেরান অই গেছি। ও, হেরান অই গেছো নি? আচ্ছা, তে থও, থও, রুবু। ইখান কিতা বাবা, ও বা, আচ্ছা, দেখরায় নি? ইখান কিতা বাবাই? ইয়া, ইখানর উপরে দেখি বই অই গেলায় বাবাই। এরে বা, ইখান কিতা? হায় রে, অতাও চিনো না নি? ইয়ে, না বাবা, ইখান কিতা বাবাই? আমি তো চিনিয়ার না, তুমি দেখি বই অই গেলায়, ইখান কিতা? চিনিয়া মনো করো না, চিনার বান করনে না কিতা? না বাবাই, ধুরো। আমি চিনিয়া না চিনার বান করতাম কিতার লাগি? ইখানর নাম কিতা? না রে ভাই, তুই ক, নাইলে আমি কইতাম না। ও, তুমি কইতায় না নি ইখান কিতা? আচ্ছা, ইখান তো ভাই চিনি, আর আমি তুমারে ঢং করলাম, বুঝছো নি? ইখান তো খাট না নি? এর লাগি তো কইয়ার আমি। ও, এর চিনছি, ইখান কইয়ার, ইখান তো খাট না নি, ইখান দি কিতা করতায় বা? আর কিতা কইতাম রে ভাই, বড় দুঃখর কথা। আইজ রে ভাই, কি বিপদ থাকি আমি রক্ষা পাইছি, বুঝছত নি? ই কিতা কও বাবাই, কিতা অইছে ভাই? তুমারে জিকাইলাম খাট ইখান দি কিতা করতায়, উঠিয়া কও কি বিপদ থাকি রক্ষা পাইছো, কিতা অইছে? আর মাতিস না রে ভাই, হারছিল বেটির কোমর ভাঙ্গিয়া। ইয়া মাবুদ, ই কিতা কও বাবাই, বেটির কোমর ভাঙ্গিয়া হারছিল? ওই রে ভাই, আইজ আমার বেটি যে বিপদ থাকি বাঁচিছিল, বুঝছত নি? ইতা কওয়ার মতো নায়। কিতা বাবাই, কিতা বিপদ অইছিল? কিতা বিপদ থাকি বাঁচিছইন? আইজ বেটিয়ে হারছিল কোমর ভাঙ্গিয়া রে ভাই, টুলইয়া পড়িয়া। ইয়া মাবুদ, ই কিতা কও বাবাই, বেটিয়ে টুল লইয়া পড়িয়া কোমর ভাঙ্গিয়া হারছলা? ওই রে ভাই, আইজ বেটি এগুর কি বিপদ গেছে। যদি কোমর ভাঙ্গিলতো রে ভাই, তে কি উপায় অইতো আছিল? ওই বাবা, ই কিতা কও বাবা, বেটির কোমর ভাঙ্গিয়া হারছলা, টুল লইয়া পড়িয়া। আচ্ছা, ই কিলা কিতা অইলো বাবা, হি? আর কিলা রে ভাই, অত টুলো বুয়াত লাগছিল বেটি অগু। আর ভাঙ্গিয়া লইয়া রে ভাই পড়ি গেছে। তুরার লাগি রে বেটা, কোমর ভাঙ্গিয়া আছিল। ইয়া মাবুদ, ই কিতা কও, দেখরায় নি কি বিপদ গেছে। তাইন নি বেখিয়ালর লাখান বাবাই, কিলা টুলো বইলা কও চাই। ইয়া না দেখিয়া, আর এমন বুয়া বইলা, দপ পাড়ি ভাঙ্গিয়া লইয়া পড়ি গেলা। কিয় রে ভাই, টুল তো এমনে ভাঙ্গা উঙ্গা নায় বালা, বুঝছত নি? আর ডুয়ার রে ভাই বড় জোর এক সপ্তাহ অইবো। অউ নয়া টুল রে ভাই ভাঙ্গিয়া লইয়া পড়ি গেছে। ইয়া মাবুদ, ই কিতা কও বাবাই, নয়া টুল ভাঙ্গিয়া লইয়া পড়ি গেছইন। তে তো বাবাই মনো কয় তান বুয়া অইছে না, বেশি জুরে বই গেছইন, বুঝছো নি? অখন কিতা কইতে বুঝিয়া নইতে পারে রে ভাই। আমার বেটি গরু নু রে ভাই বিয়া হল। ইগুর মাথাত কুন্তা আছে নি, বইলে বইতেও পারে। অউ জুরে বইছে টুলো, বুঝছত নি? আর মনো অয় দপ পাড়ি লইয়া ভাঙ্গিয়া পড়ছে। ওই, ওই, অখানউ কইয়ার, বুঝছো নি? আর নায় তো বাবাই নয়া কইরা এক সপ্তাহ অইছে টুল কিনার। এর মাঝে যে তাইন দপ পাড়ি ভাঙ্গিয়া লইয়া পড়ি গেলা টুল, ইতা তো বুঝার বিষয় আছে। আর বুঝতে কিতা, কুন্তা বুঝার নাই। ইখান তো ভাঙছে ভাঙছে, আর এখান টুল আছিল, অখান আমি ভাঙ্গিয়া ফালাইছি। ই কিতা কও বাবাই, ভাঙ্গিয়া ফালাইলা কেনে ইখান? না, আমারে বিপদি বানাইতো নি। আইজ পড়ছে অখান ভাঙ্গিয়া লইয়া, হাইল পড়বো অখান ভাঙ্গিয়া লইয়া। এর চেয়ে না থাকাউ বালা রে ভাই টুল, বুঝছত নি? ইয়া মাবুদ, ই কিতা কও বা, অউ আইজকু এখান ভাঙ্গিয়া লইয়া পড়ছইন করি, আরেক দিন আরেকখান লইয়া পড়বা, তুমি কিলা বুঝলায় কও চাই? টুল ভাঙ্গিয়া ফালাই দিছো, ইস রে বা, ইতা তো ঠিক করছো না। দূর টিকার বেটি, আর টুলো বইতে দিতাম নায় রে ভাই। অউ টুলো বইতে আর দিতাম নায় করি খাট নিয়া লই আইছি। খাট কিনিয়া লই আইছি। ও টুলো বইতে দিতায় না করি নি? ও টুলো বই আমারে বিপদি বানাইতা নি। আইজ থাকি টুলো বওয়ার দরকার নাই, খাটো বইবা। ও, বুঝছি রে বো, টুল ভাঙ্গিয়া পড়ি যার লাগি টুল বাদ দিলাইছো না নি? ও খাট আনছো। না, ই যুক্তি তো একমন্তে বালা আছে। অখন অখান লই আইছো নি খাট কিনিয়া? ও, ইখান ভাঙ্গিয়া লইয়া পড়তা নায়। ইখান মজবুত আছে। ও, ইখান তো এমনেও দেখা যার ভাঙ্গিয়া লইয়া পড়তা নায়, ঠিক আছে। কিন্তু এর লাগি তুমি টুল ভাঙ্গিয়া ফালাইতায় নি কও চাই? আচ্ছা, তাইন বালা বইলা না, তুমি তো বইতে পারলায় নে টুলখান থাকলে। কুনটায় নিবে অগুর মাত? আমি বইয়া আমার কোমর ভাঙতাম নি। না রে বা, দূর, তুমার কোমর ভাঙতো কিতার লাগি? তাইন কিমান বেকিয়ালে বইছইন আর না, টুলো কিতা সমস্যা আছিল, পড়ি গেছইন, এর লাগি তুমিও কিতা ভাঙ্গিয়া পড়ি যিবো নি, কও চাই? না, না, আর কেউ বওয়ার দরকার নাই রে ভাই, বেশ মাতিস না। আইচ্ছা রে বা, তুমার ইচ্ছা, বুঝছো নি? তুমি চাইরায় কেউ টুলো বইতা না, বেটিয়ে আটছলা কোমর ভাঙ্গিয়া, তে আর বাদ দেও, টুলো বইও না, কাইজ থাকি খাটো বইও, বুঝছো নি? তো এক খাটেন তুমার তান অইবো নি, কও চাই, মানুষ তো তুমি তাইন দুইজন। না রে ভাই, আমি কিওর বইতাম টুলো? কেনে বাবাই, তুমি বইতা না কিতার লাগি? আমার রে ভাই টুলো বওয়ার সময় আছে নি, আমি কামে কাজে থাকি। ভাই, চাও ই কিতা কও বা, তো তুমি কামে কাজে থাকলায় করি কিতা আখতা অইয়া টুলো বইতায় নায় নি? ঘরো চেয়ার আছে, টুল দি কিতা করতে? ও, তে তুমি চেয়ারো বইবায় না নি? তে আর ই খাট ইখানো আনার দরকার আছে নি? তুমার বেটিও চেয়ারো বইলায় নি? বেটিয়ে চুলাত বইয়া রান্ধিতো না নি? ওরে বো খাট আনা। ও, বেটিয়ে টুলো বইয়া রান্ধিতা করি খাট আনছো। ও, বুঝছি, বুঝছি রে বো। তবে খাট ইখান কত দি আনলায় তে বাবা, ইয়ে রে? খাটো তো দেখিয়ার বাক্কা বড় আছে। না বাবাই, তুমার তান দুইজনর অইতো পারে, বুঝছো নি? একজন না, দুইজনে বইতায় পারবায়। দূর বেটা, আমার লগে তুই ঢং করস নি। না বাবাই, ঢং করলাম কেনে? কইয়ার এমনে তুমার তান দুইজনর অইতো পারে, বুঝছো নি? আচ্ছা, এখন খাট ইখান কত দি আনলায়? বেশি নায় রে ভাই, মাত্র 100 টেকা নিছি। কত নিছে? 100 টেকা। ও, 100 অইলে তো বা লস নাই। ই কোমর ভাঙ্গার চেয়ে 100 টেকা দি ইখান আনাত লাভ। কিতা কও? ওই রে ভাই, 100 টেকা যাউক গি। তেউ আমারে বিপদো ফালাউক না। ওই 100 টেকা যাওয়াত লস নাই, ঠিক আছে। তো বেটির কোমর ভাঙ্গার চেয়ে 100 টেকা গেলে কুন্তাও নাই। কিতা কও? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।